오늘은 액션에어의 단과방 교육과정 중 냉매 서비스와 AS 진단과정 안내를 드리겠습니다. 본 과정은 에어컨 냉매 충전, 보충, 완충을 할 수 있는 기술과 에어컨에서 많이 발생하는 고장 부위, AS 진단 및 조치 방법에 대한 기술을 배울 수 있는 과정입니다. 교육기간은 수시 모집이며 모집 인원은 10명입니다. 냉매 관련 AS 진단에 관한 내용을 배우실 수 있습니다.